ของกิน กับข้าวกับหยัง เฮาเฮ็ดเอง เจ้าบ่เฮ็ด โดย เออ ลูกหากะ แล้วข้อยเฮ็ดเอง ลูกหามาบ่ โดย บางเทื่อก็พ่อหา บางเทื่อก็ลูกหา แม่น ส่วนหลายนี่แนวกินมันสิเป็นแนวกินแบบใดก็ส่วนหลาย แกง แกง โดย แกงหยังน้อ ได้หน่อไม้ แกงหน่อไม้ ได้ผัก อ๋อ กะแกงผักนั่น แกงผัก แกงหน่อไม้ โดย ทำนองว่ามีแต่อาหารแบบอาหารธรรมชาติเนาะ โดย พวกซี้นงัวนี่ได้กินนำเขาอยู่บ่ ซี้นงัว บ่มี ซี้นหมูนี่ บ่เคยกินครับ ฮะ บ่เคยกินครับ สิได้กินแต่เวลาดองบ่ โดย ยามดองยามหยังน่ะได้กินเนาะ โดย ครับ สบายดี FC เบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ มื้อนี้สิไปเยี่ยมยามเฮือนหลังนี้เนาะพี่น้องเนาะ ได้อยู่บ่ ที่ว่าเพิ่น ตัวเองวันนี้ พิการพี่น้องเอ้ย เฮือนหลังนี้ ใส่เจ้าของเพิ่นไปใส่ นี่ผู้ถืกระเบิด โอ้ เพิ่นพิการนะบ่ ใช่ไหม คำหน่อยนะ โอ้ อยู่พุ้นบ่ เฮาย่างกายเจ้าของเฮือนพี่น้องเอ้ยเนาะ มาถามเราได้เมื่อกี้นี่ เออ ผู้นี้บ่ ขานี่ย่างบ่ได้เลยบ่ก๊อฟ ระเบิด เศษระเบิดเข้าไปในขาเรา โอ้ ไม่ใช่เหล็ก เออ ยืนนี่ก็ได้เอ้ย โอ้ หมดแล้ว ผัวเล่าบ่นอนนี่เอ้ย ผัวเล่าบ่ พวกเราเห็นไงนี่ เออ เมียเรานี่เนาะ สำบายดีเอ้ย สำบายดี เออ เว้าภาษาลาวเป็นบ่ เออ กะบ่ฮู้ส่ำใด เออ เอานั่งนี่ก็ได้ นั่งนี่แหละ นั่งนี่แหละ อยู่นี่เลย เออ เอ้ย บ่ฮู้ปานใดบ่ โดย ผู้ใดเว้าภาษาลาวเป็นนี่ ผัว เว้าเองก็ได้ จะเว้าเองก็ได้ เออ เบิ่งเด้อ เบิ่งเด้อ โทษเด้อ เฮาสิหนีบไม้ใส่นี่ โทษเด้อ หนีบนี่ โทษเด้อ เออ อัน เอ้ย จะอยู่นี่ อยู่เฮือนเอ้ยนี่ อยู่จักคนนี่นะ หก หกคน โดย อ๋อ หกคนนี่ลูกสี่บ่ โดย ลูกสี่คน อันเอ้ยเป็นอิหยังคือย่างกะเย็กกะเย็กกะเย็กนั่นนี่ฮะ เอ้ยย่างบ่ได้ 2 ปีนี่แหละ 2 ปีแล้ว โดย เออ เป็นแนวนี้เลยบ่ โดย เป็นแนวนี้เลยพี่น้องเอ้ย อ๋อ แสดงว่าออกเฮ็ดไร่เฮ็ดหยังนี่ก็ออกบ่ได้เลย บ่ได้น้องเอ้ย มีแต่ผัวบ่ออกไปเฮ็ด โดย มีแต่ผัว ได้แต่ผัวเนาะ โดย จะเป็นอิหยังไง คือว่าย่างบ่ได้ ลองมาให้บ่าวบิลลี่ฟังเบิ่ง สาเหตุจะเป็นหยังนี่คือว่าขาคือย่างบ่ได้ เอ้ย ถูกสะเก็ดระเบิด โอ้ แล้วบ่ได้รักษาบ่ รักษา เออ แต่ย่างได้ส่ำนี้บ่ โดย เออ ความหมายว่าเราอันนี้เบิดเลยนะพี่น้องเนาะ อันในเฮือนนี่หั่น จะมีไฟฟ้าอยู่บ่อยู่เฮือนเจ้านี่ เฮาอยู่เฮือนเอ้ยน้อง เอาแล้วเฮือนเจ้าได้ซะ บ่มี เอ้ยบ่มีเฮือน เอ้ยบ่มีเฮือนบ่ โดย เฮือนตัวเองบ่มี บ่มี อ๋อ มีแต่เฮือนเพิ่นเนาะ โดย ผู้ใดได้เป็นเจ้าของเฮือนหลังนี้ตัวเอื้อยอยู่นี่ เพิ่นเอาผัวแล้ว เพิ่นเอาผัวแล้ว โดย อ๋อ แล้วเพิ่นให้เอื้อยอยู่แทนบ่ โดย เบิ่งผ้ากะแตะแล้วก็พี่น้องเอ้ยเนาะ ปึ้งๆ ปางๆ ออกเพิ่นเลยพี่น้องเอ้ย แล้ววันนี้หั่น เจ้าอยู่นี่กับผัวแล้ว คุมื้อนี่เจ้าเฮ็ดเวียกหยังกับผัว เอ้ยเฮ็ดบ่ได้เวียก เอ้ยได้แต่อยู่เฮือน เอ้ยเฮ็ดบ่ได้ โดย ใช้แต่ผัวอย่างเดียว ใช้แต่ผัวอย่างเดียว โดย หาหน่อหมอกหน่อไม้กะลูกหา เอ้ยบ่ได้หา เออ แบบเจ้าไปบ่ได้เนาะ โดย ลูกเจ้านี่ผู้ใหญ่สุดนี่จักปี 10 10 ปีบ่ โดย ผู้หญิงหรือผู้ชายนี่เอ้ย ผู้หญิง ผู้หญิง โดย โอ้ ไปไสแหละ ไปไสแหละ เอ้ย ลูกเจ้าผู้หญิงนะไปไสแหละ แล้วว่าเอ้ย จุจะไล่ก่อนเอ้ย พาริน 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 พา พา โอ้ย ป้า ป้าตาย ไปเอิ้นเรามาเบิ่งดู คนใดล่ะ โดย โดย เบิ่ง เลย แม่ป้าไอ้แหละ ผู้กกหั่น ผู้ใดผู้กก อุ้มน้อง อุ้มน้องบ่ โดย ใส่ผู้อุ้มน้องอยู่นี่ มาเลย มาเลย ผู้ยืนตัวยืนอยู่นี่บ่ บ่แม่นพุ่น ใส่เอิ้นผู้เอื้อยกกน่ะมา มาเลย มาเลย มาว่า เต้าตะกี้จู้จะไหนนะกะโรงเรียนเลย เออ ผู้นั้นบ่ โดย ผู้อมน้อย เออ อันนี้ลูกผู้กกบ่นี่ฮะ โดย ลูกผู้กก อันเราอุ้มมาก็น้องลูกเจ้าอีกบ่นะกะ โดย ลูกเฮา โอ้ สบายดีลูก สบายดีแหละ โดย สบายดี สบายดี เอ้า ยิ้มพร้อม โอ้ย ยิ้มหวานแท้เนาะมื้อนี้เนาะ โดย ผู้สาวยิ้มหวานแท้ อันอยู่ข้างๆแม่นี่ล่ะ นั่งนี่ก็ได้ อันไหนกันอันนะ ส่งก็บ่มีบ่นี่ฮะ คือใส่ส่งอันเปื้อนๆแท้ บ่มีส่งบ่ เมือแต่หาหน่อไม้ มาแต่หาหน่อไม้ โดย โอ้ เสื้อผ้าก็อยากอันนั้นแน่เนาะ โดย ส่ง ผู้นี้อุ้มน้อง น้องกับผู้นี้ ผู้นี้ชื่อแนวใดก็เอื้อย นางแล นางแล โดย โอ้ นางแล เอาน้องตลอดบ่ผู้นี้บ่ เอาน้องแทน โดย เว้าภาษาลาวเป็นบ่นางแลนี่ บ่แลเป็นบ่ลูก อีหล่าเป็นบ่ เว้าเป็นน้อยเดียว เป็นน้อยหนึ่งบ่ โดย แลได้เข้าโรงเรียนอยู่บ่ลูก เข้าโรงเรียน เจ้าเข้า ป.ใดแหละ ป.2 ป.2 โดย เขียนเป็นแล้วบ่ชื่อตัวเองนะ เป็นละ โอ้ เก่งเติบได้ คันคนเขียนชื่อตัวเองเป็น ส่วนหลายที่วิลลี่ไปถามเนี่ยจะเขียนชื่อตัวเองบ่เป็นพี่น้องเอ้ย ถือว่าเก่งเติบอยู่ ผู้นั้นชื่อจังได๋ก็ลูกเจ้าเอ้ย ผู้น้อยนะ ทาวินใจ ทาวินใจ โดย ทาวินใจ ผู้นี้ผู้สุด ผู้น้อยสุดแม่นบ่ แม่น โอ้ ลูกเรายังบ่ทันได้เฮ็ดเวียกได้จักคนนะพี่น้องเอ้ย ผู้นี้กระเทินเบิดสองคนเลย ผู้นี้ผู้น้อยสุด แล้วบัดนี้ฮะ น้ำกินชุบเจ้าอยู่นี่ฮะ อยู่หมู่บ้านเด้อเจ้าเนี่ย พุ้นหก กินน้ำก๊อก กินน้ำก๊อกบ่ โดย น้ำก๊อก ไกลบ่แต่นี่ฮะพุ่นน่ะ บ่ได้ไกลบ่ไหน บ่ไกลปานใด โดย อ๋อ ผู้ใดฮ้อง บัดนี้น้ำอาบก็อาบน้ำก๊อกบ่ โดย อาบ โอ้ อาบน้ำก๊อก แต่ว่าอยู่เฮือนเจ้านี่บ่มีไฟฟ้าเนาะ บ่มี ต่อเฮือนเนาะ เฮือนพ่อ ต่อเฮือนพ่อบ่ โดย เขาไปรีแนมหาสายไฟบ่เห็นพี่น้องเอ้ย สายไฟแนมหาบ่เห็นอยู่แถวเฮือนแล้วนี่ ก็สิว่านั่น ลูกเจ้านี่เข้าโรงเรียนเบิดซุคนเลยบ่ หรือว่าเข้าแต่ผู้เดียวนี่บ่ สองคน สองคน โดย ผู้นี้เป็นผู้กกพี่น้องเอ้ยเนาะ โดย ผู้นี้ 10 ปี โดย เออ ผู้รองลงมาน่ะชื่อแนวใดลูกเจ้านะ แพรว่า น้องแพรว่า โดย ผู้หญิงหรือผู้ชายแพรว่านี่ หญิงหมด ใช่แพรว่าคนใด แพรว่า แพรว่า จูแพรว่า ใส่เสื้ออยู่บ่เลย บ่ เพิ่นบ่ได้ใส่เสื้อเด้เพิ่น น้องแพรว่าได้ โดย โอ้ย ย่านละบ่เอิ้นมากะย่าซั่น เราบ่ใส่เสื้อ บ่เอิ้นมากะย่า โดย นางไพลินเขาใส่เสื้อ นางไพลิน นางไพลินน่ะใส่เสื้ออยู่ โดย คันนางแพรว่าบ่ได้ใส่ บ่ แพรว่าพาริสอยู่ตะกี้ จะอยู่ไสตะกี้แต่ก่อนเอ้ย เขาอยู่บ้านเฮาพก ตะกี้นะ โดย อยู่บ้านห้วยพงนะ โดย เอาผัวอยู่บ้านเฮาพก เออ เอาผัวแล้วอยู่นี้บ่ อยู่บ้านเฮาพก บัดนี้ย้ายมา ย้ายเบิดครอบครัวเลยบ่ โดย ย้ายมา เป็นหยังคือย้ายมาอยู่พี้เอ้ย เอาดี เอาไหน บ่มีดิน บ่มีดินเฮ็ด บ่มีดินเฮ็ดเวียก โดย มีดินเฮ็ด อยู่นี่ก็อาศัยดินเอื้อยน้องเฮ็ด อยู่นี่หั่น บ้านนี่หั่น จะมีพี่น้องบ่อยู่บ้านนี่ โดย มีพี่น้องแล้วก็มีพ่อ มีพี่น้อง มีพ่อ โอ้ อันน้องคนนี้ให้กินอิ่มบ่ น้องหยังวะ ชื่อผู้นี้นะ ชื่อหยังเกาะ ทาวินใจ บ่ ผู้เอื้อยนี่นะ นางแล นางแล โดย นางแล เจ้ากินอิ่มบ่ลูก ท้องเจ้าคือปุ้งแท้ ข้อยเห็นท้องเจ้าปุ้งๆอยู่เด้อนี่ ปุ้งลิ้นนี่บ่ หรือว่ามันตั้งปุ้งแนวนั้น บ่ ท้องเจ้านะ เว้าอีหลีเด้อนี่ คือเฮ็ดเครียดแบบเบ่งๆอยู่นะ กินข้าวแล้วอิ่ม กินข้าวกินนี่บ่ โดย กิน เสื้อก็มันอยากเขินๆเนาะ เสื้อเนาะ โดย เออ เสื้อน้องเราก็อยากเขินๆ ใส่เสื้อน้อง โดย แบบว่าบ่มีเสื้อ บ่มีเสื้อของตัวเองใส่เนาะ โดย ก็สิมีก็สิบ่หลายเนาะ โดย น้องแล แลบ่ชื่อนะ โดย ชื่อแล ชื่อนางแล ชื่อแลพี่น้องเอ้ย น้องนี่ โดย เบิ่งเด้อ ชื่อแล บิลลี่ สำหรับบิลลี่ฟังเบิ่งก็บ่อยากม่วนปานใดพี่น้อง น้องแล น้องแล อยู่นี่ฮะ อยู่บ้านเจ้านี่ฮะ ถือว่าเฮือนใกล้ๆนี่ ทางลุ่มนี่ก็แม่นเฮือนพี่น้องเนาะ เฮือนพ่อเฮาเอง เอาเฮือนพ่อบ่ ตัว โดย ตัวลุ่มนี่ได้ พ่อกับพ่อเขาไม้ พ่อไม้ โดย เพิ่นก็มา เมียเสียแล้วแม่นบ่ เสียแล้ว พ่อแม่เฮาเอง อันนี้เฮือนไผนี่ เฮือนพี่น้องบ่นี่กะ เพิ่นเอ้ยน้องอยู่บ้านนี้ โอ้ พี่น้องอยู่บ้านนี่ โดย ปกติอะ ไผเป็นคนทำงานแต่ละมื้อ ไผเป็นคนไปเฮ็ดเวียกหาเลี้ยงครอบครัวคือเจ้านี่ ก็เฮ็ดแต่ผัวนี่ มีแต่ผัวเอื้อยนั่นไป โดย กับลูกนี่หาหน่อไม้ ผู้นี้หาหน่อไม้ โดย หาไปขายบ่ บ่ หากิน หาขายเขาบ่ซื้อ มันบ่มีคนซื้อ แม่น บ่ อยู่นี่ฮะ มันเวท อยู่นี่หั่น เจ้าอยากฮู้บ่สาเหตุที่มันบ่ได้ขายเพราะว่าหยัง เดี๋ยวข้อยสิบอกเด้อ โดย พวกเจ้าเอาเครื่องไปขายอยู่นี่มันบ่ค่อยได้ขาย โดย มันบ่มีบ่อนรถจอด แม่น มันจอดบ่ได้ คันจอดนี่มันถืกจังหวะลงค้อยพอดี โดย และเขาจอดบ่ได้อยู่นี่ คันจอดก็มันสิเกิดอุบัติเหตุ โดย และเขาบ่กล้าจอดส่วนหลายเด้อ โดย คันเจ้าสิได้ขายเครื่องอะ เจ้าขายอยู่ทางหน้าร้านน่ะบ่ได้ขาย คันว่าได้เครื่องได้หยังแหละ เด้อน้องแหล่ อ้ายสิบอกเด้อ คันสิเจ้าได้เครื่องน่ะ เจ้าไปขายอยู่ทางโน้นนั่นเด้อ โดย ทางโน้นบ่อนเขาขายน่ะได้ขายอยู่หั่น แต่คันอยู่นี่แหละ มันบ่มีรถไผจอด โดย อ้ายนี่กายไปกายมาตลอดเด้ แต่ว่าบ่กล้าจอด มันจอดอยู่นี่ สมมุติรถเขามาตำท้ายเด้ โดย มันถืกจังหวะลงมาค้อยพอดีเด้ โดย มันก็เลยแบบบ่ค่อยมีไผจอดซื้ออยู่นี่นะ โดย นั่นแหละสาเหตุที่มันบ่ค่อยได้ขาย เดี๋ยวจักหน่อยสิเลือกเบิ่ง ส่งเสื้อให้หน่อยหนึ่ง โดย เนาะ เกิบนี่คือสิบ่ได้ใส่เนาะเจ้าเนาะ แม่นบ่ อันเกิบเจ้าตัวใดน้องแหล่ ใส่เกิบเจ้าเกิบน้อง ตัวดำนั่น ตัวดำนี่ โดย ตัวนี้เกิบเพิ่นบ่นี่ เกิบน้อง เกิบตัวข้อขาดนี่ ของไผจะข้อขาดนี่ ตัวขาดแล้วเกิบเอื้อยเอง ฮะ ตัวขาดเกิบเอื้อยเอง เกิบเจ้านะ โดย เจ้ายังใส่ได้บ่เกิบนะ ใส่ได้ แต่ว่าข้างหนึ่งก็ใส่บ่ได้แม่นบ่ แม่น ใส่แต่ข้างเดียวบ่ โดย พี่น้องเอ้ย เอื้อยลาวใส่เกิบ ลาวใส่ได้แต่ข้างเดียว อีกข้างหนึ่งลาวใส่บ่ได้ น้องแหล่ คันสมมุติว่าไปหาหน่อไม้นี่ เดี๋ยวนี้ก็ยังหลายอยู่บ่หน่อไม้แถวบ้านนี่ ได้หา ได้บ่ โดย ผู้นี้ยังบ่ได้ไปใส่แล้ว เอาแต่น้องเนาะ โดย ส่งมีจักโตแล้วน้องแหล่ ส่งขายาวนี่ บ่มี บ่แหละ ป้ายอยู่ก็ได้ ไม่ได้คือปลายดังบ่ เอ้า เมื่อยละดังเด้ ปลายกลายไม่ทันเท่า ยิ้มหมู่อันหมู่แนมใส่ทางหลังอะยิ้มอยู่ เจ้าก็จะแนมเบิ่งเขาเจ้าแหละ มาหลาย เพิ่นเขินพี่น้องเอ้ย ยิ้มเนาะ โดย เห็นแขกมาเฮือนก็ห้วย บ่อึดแต่คนมาแนมเบิ่งหลายเลย เบิ่งเพิ่นแนม เพิ่นยิ้ม เพิ่นแนม เพิ่นบ่ได้เห็นแนวใด๋พุ้น เพิ่นเห็นผู้นั่งอยู่พุ้นเด้พี่น้องเอ้ย เขาเจ้าผู้นั่งอยู่ตารางบ่ได้จุบๆยุบๆกัน ใครแน่อยู่นี่มีแต่พี่น้องกันเองเนาะ โดย พี่น้องเอ้ยเนาะ ขาเพิ่นก็พิการเอื้อยนี่ ขออนุญาตนำเด้อ โอ้ย ขาเพิ่นเป็นพิการซ้ำ ได้ใส่อันนี้ตลอดชีวิตเลยบ่ ไม้กันเท้านี่ ติดจักคือกัน เอื้อยก็บ่ฮู้กัน ถ้ามันเซาแล้วก็ย่างได้เนาะ มันเซาก็ย่างได้ ท่านหมอ มันจักบ่ได้ก็เซา นี่ก็ 2 ปีแล้วมันย่างบ่ได้ 2 ปีแล้ว โดย 2 ปีแล้วย่างบ่ได้ ที่มีแต่ผัวเจ้าไปเฮ็ดเวียกเนาะ โดย ผู้เดียวโพดนะ ลูกก็ยังน้อยอยู่ ภาระนี่ตอนนี้ตกอยู่นำผัวเนาะ โดย แต่เก่ายังได้ซอยกันเฮ็ดไร่เฮ็ดหยังเนาะ โดย คันว่าผัวเพิ่นพี่น้องเอ้ยเนาะ ได้เงินมานี่ก็ได้ซื้อแต่ข้าวบ่จักนี่ แม่น เอ้ย ซื้อแต่ข้าวบ่ ซื้อข้าว มีฮอดเงินครับ มีเงินซื้อข้าวซ้ำ ซื้อข้าว ซื้อข้าวกิโลกินบ่คุมื้อ หรือว่ากินข้าวไร่ตัวเอง ซื้อข้าวกิโล เอาไป สมมุติว่าพวกเจ้าย้ายมาอยู่พี้นั่น เจ้าเฮ็ดไร่ เฮ็ดไร่พี่น้องบ่ หรือว่าเฮ็ดไร่ตัวเองอยู่นี่ ไร่ตัวเอง แต่ว่ามันได้บ่หลายบ่ หรือแนวใด โดย แต่ก็บ่ค่อยหลาย มันบ่กุ้ม มาใครแน่ได้กิน มันบ่อยากกุ้มกินเนาะ โดย อ๋อ พี่น้องเอ้ยเนาะ อยู่บ้านเพิ่นนี่ก็สิอยู่นี่เลยบ่พวกเจ้านะ โดย อยู่นี่ ตั้งหลักฐานอยู่นี่เลย โดย ดีแล้วลูกสาวก็ได้เข้าโรงเรียนพี่น้องเอ้ยเนาะ โดย เดี๋ยวข้อยสิไปเบิ่งอัน จักหน่อยข้อยสิย่างไปเบิ่งอันนั้นให้ เบิ่งเสื้อ โดย ส่งเสื้อให้ จักมีหลายมีน้อยจำใดเบิ่งก่อน โดย โดย เพราะว่ามื้อนี้ข้อยบ่ได้เอารถข้อยมาเด้ ข้อยมานำเบาใจเด้ โดย โดย ก็เลยว่าติดรถมานำกันก่อนมื้อนี้ โดย เดี๋ยวข้อยย่างไปเบิ่งเครื่องให้ก่อนเด้อ โดย เดี๋ยวนั่งถ่าอยู่นี่เด้อ จะพาไปเด้อ นางแหล่เด้อ โดย โดย ตัวนี้เนาะพี่น้องเนาะ เป็นเครื่องที่ว่า FC เพิ่นฝากให้เนาะ หรือว่าพี่สาวเพิ่นมาแต่ต่างประเทศ แต่ก่อนนี่เอื้อยเพิ่นซื้อให้บิลลี่เป็นรองเท้ากับพวก สิ้นอิหยังสิ่งนี้นะพี่น้อง ให้แจกคนเด้อ เพิ่นบอกละ เพิ่นว่าบิลลี่ก็เอาไว้แจกคนเนาะ แจกแต่ว่าคนที่เขาบ่มีอีหลี จำเป็นอีหลี คือลาวนี่พิการพี่น้องเอ้ย แจกของหมอ ถืกระเบิดเนาะ ขาถืกระเบิด แต่ว่าเกิบมันสิเอาให้สัก เงินหลายรัวทักเมืองตะปานเลียวเลย เอาเกิบให้สักสองคู่ซะเงิน หรือว่าเอาให้คู่หนึ่งบ่เนาะ บิลลี่ถือมาจักคู่ เดี๋ยวบิลลี่สิขอค้นเบิ่งสิ้นก่อนพี่น้องเนาะ สิ้นกับเสื้อเนาะ ว่ามันสิพอดีเฮือนเขาเจ้าอยู่บ่พี่น้องเอ้ยเนาะ เพราะว่ายังมีอยู่เทิงอีก ยังได้ย่างขึ้นไปเบิ่งก่อน เกิบนี่บางเทื่อก็ใส่คู่หนึ่ง บางเทื่อก็ใส่สองคู่ เดี๋ยวบิลลี่ขอเบิ่งเครื่องก่อนเด้อพี่น้อง อย่างโอ้ย ลำเข็บตัวสะเบาะก็ โอเคพี่น้องเนาะ ตอนนี้บิลลี่ได้แล้ว เกิบนี่สิได้ให้คู่เดียวเด้อพี่น้องเนาะ เพราะว่าเกิบน่ะยังอยู่พี่น้องเอ้ย ยังอยู่เฮือนอยู่ แต่ว่ามื้อนี้ถือมาได้สามคู่ เดี๋ยวสิเอาไปให้แล้วก่อน ชะนะ จะง่ายไหมจ๊ะ โอเค ไป พี่น้องเนาะ ง่าย เดี๋ยวสิย่างไปเฮือนเพิ่นก่อน ไปแล้ว ไปไปง่าย บิลลี่ก็หอบเกิบกับเสื้อผ้าเนาะ จักสิพอดีลาวหรือบ่ กับลูกสาวลาว คือสิพอดีอยู่ดอกพี่น้องเอ้ย อ้าว น้องแร่เอ้ย ไปใสแล้ว น้องแร่ พูด ลาลาลา อันนี้เกิบเด้อ เอาไว้ คนในเฮือนน่ะ ขอบใจเด้อ ผู้ใดใส่พอดี อันนี้เป็นสิ้น โดย โดย สิ้นของทางอันเอื้อยฮักข่อยเพิ่นเอามาให้แจกเด้อ โดย โดย เออ แล้วก็มีอัน อันแหละน้องแร่ แร่ลงมาลุ่มพี้ล่ะ เออ จะลงมาเอาเครื่องน้ำใหม่ได้ไหม มันมีส่งอยู่นี่ ส่งกับเสื้อนี่แหละ จะเลือกเบิ่งเด้อกับแม่เด้อ โดย โดย ของแม่ก็คือสิมีอยู่ดอก ของเจ้าคือสิมีอยู่ แต่ว่า อ่ะ จับเอาก่อนได้ อุ้มเอา เออ อ่ะ อุ้มเอา น้ำตกนะ อุ้มได้บ่ เออ เอาขึ้นไปวางบ่อนแม่อยู่แล้วเปิดเบิ่งดู พอดีอยู่บ่ เออ เบิ่งดูเอ้ย พื้อเบิ่งดูพอดีอยู่บ่ โดย โดย แต่ว่าคันมันตัวใดจะนุ่งได้ จะก็เอาไปนุ่ง คันนุ่งบ่ได้ก็ให้ลูกหรือว่าให้พี่น้องก็ได้ โดย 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 นุ่งได้ นุ่งได้อยู่แล้วเนาะ โดย โดย เจ้าก็ใส่สิ้นอยู่ติ โดย ใส่ อันนี้ภาษา เวลาอาบน้ำ ภาษาเจ้าเอิ้นนี่สิ้นหยังอันนี้ สิ้นแต้ม สิ้นแต้ม โดย สิ้นแต้ม โดย อย่าว่าเอิ้นต่างกัน แต่ว่าคันสิ้นตัวหนึ่งที่เจ้าใส่ปกติอะ สิ้นจกเนาะ โดย อันนี้ชื่อในใดผู้นี่ ผู้น้อยๆนี่ นางพลิต นางพลิน โดย ผู้หญิงสาม หลายคนแต่พี่น้องเอ้ย ผู้หญิงสามบ่ โดย ลาวหลบอยู่หลังกกเสาเด้นี่ น้องไพลินสบายดีลูก โดย สบายดีไป ลาวย้านจังแล้ว ลาวสิไห้จังหน่อย ลาวสิไห้ เพิ่นย้าน ลาวบ่เคยเห็นคนแปลกหน้ามาเฮือนเนาะ โดย ย้านเขาจับ ย้านเขาจับ โดย คือว่านี่ก็สามแล้ว ลูกเจ้ามีสี่คนแม่นบ่ โดย ยังอีกผู้หนึ่งเนาะ โดย ผู้ชายบ่ผู้น่ะ ผู้หญิง เอ้า ผู้หญิงสาม หญิง เออ สาม ผู้น้อยนี่ผู้ชายบ่ผู้น้อยนี่ โดย ผู้น้อยนี่ผู้ชาย เออ ผู้หญิงผู้หนึ่งอยู่ไสผู้หนึ่ง ผู้ในนุ่งเสื้อ บ่ได้นุ่งเสื้อ คนใดวะ อะไรพาได้เด้อ อะไรว่าเอ้ย ว่า ว่า คนใดวะ อยู่พุ่นบ่ แม่น เออ แม่น ย้านแล้วแหละ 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 เขาปบแล้ว ลาวย้านนะ โดย เขาย้าน ย้านลาวย้าน เขาไปใส่ชุดมาจกเสื้อ อันเสื้อโตสีขาวนี่ลองแกะเบิ่งหน่อย พอดีบ่ผู้นี้เนาะ เสื้อนี่ ลาวลองพื้อเบิ่งดู เออ โตสีขาวน่ะ ตัวนี้บ่ บ่ นี่ สีขาวนี่ เออ พื้อเบิ่งดูว่าพอดีอยู่บ่ ผู้นั้น ผู้น้อยนะ โดย พอดี ชับเลยแหละ โต ชับ ใหญ่โพดบ่จัก พอดีเลยบางทีก็ พอดีขนาดเสื้อแม่ก็มันใส่ ใส่เบิ่งดูอีหล่ะ ใส่เบิ่งดูล่ะ พอดีอยู่บ่ เจาะเบิ่งเอา มาเลย เจาะเบิ่ง พูดเราได้ช่วยชั่วนั่น ชงเช็ดสีขาวนั่น เออ ผู้นั้นเนาะ โดย นั่น เออ พอดีอยู่เด้พี่น้องเอ้ย แน่ พอดีใส่ได้ เหมาะแล้วก็สาวแหล่กับเสื้อขาวนี่พอดีเลยเจ้านะ ตอนนี้เสื้อขาว นักทำอะไร คับบ่ลูก ถึกแล้ว ถึกแล้ว พอดีงามบ่ ดีแล้ว พอดีงามพี่น้องเอ้ยเนาะ พอดีกับเพิ่น มาเนี่ยผู้นี้หั่น ถือว่าเจ้านี่เอาลูกเอาหยังนี่เอาบ่ได้แล้วเนาะ โดย มีแต่ว่าสาวแหล่เนี่ยเป็นผู้แทนเจ้าวันซะเนาะ โดย เอาลูกเอาหยังแทนเจ้า โดย ถือว่าลาวดูแลคนในครอบครัวนะพี่น้องเอ้ยเนาะผู้นี้ แล้วก็ซอยพ่อเฮ็ดเวียกเนาะ โดย แนวกินในสัตว์แต่ละมื้อผู้ใดเป็นคนเฮ็ดอันกินเรื่อย น้ำกิน บ่ ของกินนี่นะ ของกิน กับ ข้าวกับหยัง เฮาเฮ็ดเอง เจ้าบ่เฮ็ด โดย เออ ลูกหากะ แล้วคอยเฮ็ดเอง ลูกหามาบ่ โดย บางเทื่อก็พ่อหา บางเทื่อก็ลูกหา แม่น ส่วนหลายนี่แนวกินมันสิเป็นแนวกินแบบใดก็ส่วนหลาย แกง แกง โดย แกงหยังเนาะ ได้หน่อไม้ แกงหน่อไม้ ได้ผัก อ๋อ กะแกงผักนั่น แกงผัก แกงหน่อไม้ โดย ทำนองว่ามีแต่อาหารแบบอาหารธรรมชาติเนาะ โดย พวก ซี้นงัวนี่ได้กินนำเขาอยู่บ่ ซี้นงัว ซี้นหมูนี่ บ่เคยกินซ้ำ ฮะ บ่เคยกินซ้ำ สิได้กินแต่เวลาดองบ่ โดย ยามดองยามหยังน่ะได้กินเนาะ โดย ไปยามดอง ยามดองก็เขาไปให้ คนพิการไปบ่ได้ คนไปให้ น้องแร่ เป็นหยังลูกคือซึ่งอยู่น้องแร่นี่ฮะ ละอายหมู่บ่ลูกอีหล่า โอ้ย น้องแร่ข้อยนี่ละอายแล้ว ไอ้หลี่เบิ่งเนาะ พี่น้อง สงสัยเพิ่นละอาย มีแต่ว่าเดี๋ยวมื้อหน้าเนาะ สิมาเยี่ยมยามใหม่เด้อ โดย โดย อันนี้ก็มาเยี่ยมยามเจ้านี่ พอดีทางแม่ลินเพิ่นบอกแต่มื้อก่อนนี่พุ้น โดย ทางแม่บุญธรรมข้อยเองเนาะ โดย แม่บุญธรรมข้อยแหละตัวเจ้าไปช่วยเพิ่นอยู่นี่นี่ โดย โดย เออ เพิ่นบอกให้มาจอบเบิ่ง แล้วก็พอดีทางเบาใจนำพามาแน่ โดย ก็เลยมาถืกอะนะ คันซั่นก็มาบ่ถืกดอก เอ้า เดี๋ยวเป็นจั่งใดสิมาแวะหาใหม่เด้อ เอื้อยเด้อ โดย มื้อหน้าอยู่ดีมีแฮงเด้อ ขอบใจน้องเด้อ อยู่ดีมีแฮงน้อง ให้อยู่ดีมีแฮงเด้อ ให้ร่ำให้รวยเด้อ โดย โดย น้องแร่ ขอบใจเป็นลูก ขอบใจเด้อลูก ขอบใจ บ่ต้องย้านอ้ายเด้อ โดย เดี๋ยวจับดูดเลือดเลยเด้อจักหน่อยเด้อ เออ เอาบ๊ายบายเด้อน้องแร่ บ๊ายบายเด้อลูก บ๊ายบาย บ๊ายบาย